สวัสดีครับพี่น้อง โอ้ พอมื้อนี้พ่อใหญ่การมาช้าจักหน่อยเด้อ เรื่องราคาข้าว ราคาข้าวตอนแลงพี่น้อง ก็ถือว่าได้รายงานให้กับพี่น้องเกษตรกรชาวนาซุมวันหยุดละกันเนาะครับเนาะ มื้อนี้ก็ เมื่อวานนี่ มื้อวานวันที่ 5 เด้ วันพ่อ ไอ้ซุมโรงสีร้านข้าวเพิ่นปิดเด้อ เมื่อวานน่ะ แต่ว่าเพิ่งมาเปิดมื้อนี้เนาะครับเนาะ เปิดมื้อนี้มื้อเดียว มื้ออื่นก็เป็นวันอาทิตย์ วันอาทิตย์ก็โรงสีหยุดอีกเด้ เพราะฉะนั้นถ้าไผจะไปขายข้าวก็ไปขายมื้อนี้ แต่ว่าตอนนี้บ่น่าจะทันแล้วล่ะ มันแลงแล้ว มันค่ำแล้วเนาะ เอาไปขายวันจันทร์พุ้นเด้อ ถ้าไผจะขายข้าว มาเบิ่งราคาข้าวเป็นจั่งใดเนาะมื้อนี้ แต่ว่าแถวบ้านพ่อใหญ่การนี่ ข้าวสดนี่บ่มีแล้ว เบิดละเด้อ ข้าวขึ้นเล้าขึ้นซานเบิดละ ไปขายตอนนี้ก็ไปขายโรงสีใหญ่อย่างเดียว ก็คือไปขายข้าวแห้งเนาะครับเนาะ ที่แน่ๆ ก็คือข้าวเหนียวเด้อพี่น้องเด้อ ราคาขึ้นสูง นี่ มาเบิ่งเพจเพิ่นพี่น้อง แม่เจ้าโว้ย ราคาข้าวขยับขึ้นไปอีกแล้วจ้า เพิ่นว่า ข้าวเหนียวปาไป 13 บาทแล้ว ปีนี้ 15 บาทคักๆ เพิ่นว่า ได้เห็นแน่นอน เสียดาย ปีนี้ได้ข้าวน้อย ไม่มีข้าวจะขายแล้วจ้า เพิ่นว่า โอ้โห อันนี้ที่เพิ่นแจ้งเข้ามาเนาะ ราคาข้าวเหนียว ราคาข้าวเหนียวพี่น้อง มงคลศักดิ์พืชผลนะ มงคลศักดิ์พืชผลนี่ก็พ่อใหญ่การก็ได้ติดตามเพจเพิ่นมาตลอดเนาะ โรงสีเพิ่นพี่น้อง ราคาข้าววันนี้มะลิใหม่นี่กิโลละ 16 บาท 50 สตางค์ละเด้ อันนี้เนาะครับเนาะ สำหรับมงคลศักดิ์พืชผลนี่ เพิ่นรับซื้ออยู่ตันละ 16,500 บาท 16,500 บาทเด้อ แต่ว่าทางอำนาจเจริญนี่จะสูงจักหน่อยหนึ่งเนาะครับเนาะ ก็คือตันละ 16,750 บาท แต่ว่ามงคลศักดิ์พืชผลนี่ก็ซื้ออยู่ตันละ 16,500 ก็ถือว่าสูสีกันละนะครับเนาะ สูสีกันละ ที่น่าติดตามมากกว่านั้นก็คือราคาข้าวเหนียวใหม่พี่น้อง ก็คือข้าว กข 6 บ่ว่าจะเป็นข้าว กข 6 อีหยังกะซ่าง กข 6 ต้นเตี้ยต้นสูง ราคาเดียวกันพี่น้อง ก็คือกิโลละ 13 บาท ตันละ 13,000 ตันละ 13,000 บาทถ้วนเนาะครับเนาะ แต่ว่าบางคนนี่เกษตรกรชาวนาเฮานี่เกาหัวยิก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 เด้ ว่าไอ้ปีนี้นี่ช่วงเกี่ยวเริ่มต้นนะ มันบ่คือซุปีเนาะ ปีนี้เนาะ ปี 68 นี่ ราคาข้าวสูงประวัติศาสตร์เลย เพราะว่าซุปีที่ผ่านมานี่ ไผเกี่ยวก่อนผู้นั้นได้ดี ไผเกี่ยวไปขายก่อนผู้นั้นได้ราคาสูงกว่าหมู่ นะ อีหลี เพราะว่าพ่อใหญ่การก็คือกันนั่นล่ะ ก็นึกว่ามันจะเข้าแผนเก่าบัดนี้ ฟ้าวไปเกี่ยวก่อนแล้วข้าวสุกแน่บ่สุกแน่ เหลืองกล้วยโซะเหลืองสุกกล้วยนี่ ฟ้าวไปเกี่ยวมันได้น้ำหนักดีตั๊วเนาะ น้ำหนักมันก็ดี เกี่ยวแล้วไปขายเลย ไปได้กิโลละ 11 บาทปลาย 12 บาทนี่ โอ้ย ดีใจแล้วเนาะครับเนาะ ได้กิโลละ 11 บาทนี่ก็ถือว่าดีใจแล้วนะแน่ ข้าวเกี่ยวขายสดเด้ 11 บาท 500 11 บาทตันละ 11,800 11,500 นี่ก็ถือว่าสุดยอดแล้ว ขายข้าวเหนียว ขายข้าวสดนะ พากันเกี่ยวเริ่มเริ่มเริ่มมานี่ สุกบ่สุกบ่ฮู้ ติดเขียวไปแน่ โอ้ย โดนเพิ่นหักติดเขียวอยู่ก็มี แต่ว่าพ่อใหญ่การบ่โดนหักจักเทื่อเนาะ เรื่องติดเขียวเนี่ย ส่วนมากพ่อใหญ่การก็เขียว เขียวบ่ค่อยมีดอก ส่วนมากมันจะเป็นพลับพลึงเนาะครับนะ พลับพลึงเหลือง อมเหลืองเบิดแล้วนะ สุกกล้วยเบิดแล้ว ก็ไปขายบัดนี้ เกี่ยวไปขายแล้ว ซุปีมันไผเกี่ยวก่อนผู้นั้นได้ราคาดี ก็คิดว่าเจ้าของได้ราคาดีแล้วเนี่ยนะ ไปไปมามา ช่วงพอมาเข้าเร่งออก เร่งออก เร่งออก ราคาก็เร่งคือกันพี่น้อง เร่งขึ้น เร่งขึ้น เร่งขึ้นนั่นน่ะ โอ้ เนาะครับเนาะ ก็นึกว่าเจ้าของจะได้ดีที่ไหนได้ ผู้ขายข้าว ขายข้าวทีหลัง ขายข้าวหล้าก็แฮ่งได้สูงบัดนี้ พ่อหนุ่มรุ่งเจริญผลพี่น้อง อำนาจเจริญนะครับเนาะ นี่ราคาข้าวบ้านพ่อใหญ่การ แสนละ 2,000 แสนละ 2,000 ตอนนี้ข้าวแห้งเด้ ความชื้นบ่เกิน 15 เปอร์เซ็นต์นะครับเนาะ พ่อหนุ่มรุ่งเจริญผลนี่อยู่แถวแถว ออกไปทางเลี่ยงเมือง ทางจากอำนาจเจริญออกไปทางพุ้นละ จังหวัดอุบลราชธานีนะครับเนาะ พ่อหนุ่มรุ่งเจริญผลนะ กิโลละ 16 บาท 66 สตางค์ ตันละ 16,666 บาท น่ะ ราคาต่อตันเนาะครับเนาะ ส่วนข้าวเหนียว กข 6 นี่ ข้าวตระกูล กข 6 นี่ ข้าวเหนียวนี่ ราคาสู้มงคลศักดิ์พืชผลบ่ได้ ก็คือของบ้านพ่อใหญ่การนี่ก็จะเป็นแสนละ 1,320 เนาะครับเนาะ 1,320 บาทต่อ 1 แสน แสนหนึ่งก็มี 120 กิโล ตกกิโลละ 11 บาท ตกตันละ 11,000 เด้ ตกตันละ 11,000 เนาะครับเนาะ แต่ว่าของมงคลศักดิ์นี่ มงคลศักดิ์พืชผลนี่ เพิ่นซื้ออยู่ที่กิโลละ 13 บาทแม่นบ่ ตันละ 13,000 โอ้ ห่างกันไป 200 ห่างกันไป 2,000 พุ้นเด้อพี่น้องเด้อ ห่างกันไป 2,000 พุ้นเด้ เพราะฉะนั้นก็ไปขายพุ้นดีกว่าเนาะครับเนาะ ราคา แต่ว่าข้าวเจ้ามาขายทางพี้ ข้าวหอมมะลิ 105 ข้าวแห้งอะมาขายทางพี้ พนมรุ้งเจริญผลพี้นะครับเนาะ เพราะว่าราคามันสูงกว่า 16 บาทนะ ราคามันสูงไปกว่า 16 บาท แต่ว่าทาง โอ้ บ่แม่น 16 บาทดอกเนาะ มันตันละ 16,500 เนาะ 16,500 ทางพุ้น อันนี้มันตันละ 16,666 บาท โอ้ สูงกว่ากันไป 100 กว่าบาทพุ้นเด้ 166 บาทเนาะครับเนาะ ถ้าอยู่ใกล้บริเวณใกล้เคียงก็ตัดสินใจเลือกได้นะครับเนาะ ว่าจะไปขายหม่องใดเด้อ จะไปขายหม่องใด ก่อนไปนี่โทรหาเพิ่นซะก่อน โทรหาเจ้าของโรงสีเพิ่นซะก่อนพี่น้อง นี่เพิ่นมีเบอร์โทรให้อยู่เนาะครับเนาะ บ่แม่นว่าสุ่มสี่สุ่มห้าไป บางเทื่อบางทีนี่ไปแล้วโรงสีปิดก็มีเด้ ต้องกลับมาเด้อพี่น้องเด้อ แต่ว่าไปแล้วบางเทื่อบางทีนี่ ราคาบ่เป็นจังซี่เด้ ถ้ามันราคาแตกต่างหรือว่ามันสูงกว่านี้ก็ไคอยู่ ถือว่าบ่เสียเที่ยวนะครับ แต่ว่าบางเทื่อบางทีราคามันลดลง ราคาบ่ส่ำนี่เนี่ย เข้าไปตาขึ้นตาชั่งเรียบร้อย มันจำเป็นต้องขายด้วยเนาะ เนี่ยพี่น้องเกษตรกรชาวนาเฮาเนาะครับเนาะ แต่ว่าอีกเรื่องหนึ่งพี่น้อง ที่ทางรัฐบาลเพิ่นได้ออกมาตรการออก ก็คือออกมาแล้วเนาะครับเนาะ ก็อยากจะฝากพี่น้องเกษตรกรชาวนาเฮาเป็นห่วงเป็นใยโดยพ่อใหญ่การนี่แหละเนาะครับเนาะ เป็นห่วงเป็นใยพี่น้อง FC พ่อใหญ่การสุผู้สุคน ช่วงนี้ถ้าหากว่าเอาเกี่ยวข้าวนาปลาแล้วนี่ ก็ไปอัดเฟียงให้งัวให้ควายไว้เด้อ หม่องที่เอาบ่ได้ก็ไปไถกบก็ได้เนาะครับเนาะ ไปไถกบ ต่อเฟียงต่อฟางต่อสังข้าวเฮาก็ได้เนาะครับเนาะ แต่ว่าห้ามเผาเด็ดขาดเด้ เพราะว่ามาตรการเพิ่นออกมาแล้ว ปีนี้ออกมาแล้วเด้มาตรการในส่วนของการห้ามเผาฟาง ถ้าหากว่าไผฝ่าฝืนเนาะครับเนาะ ผู้ใดฝ่าฝืนนี่ก็โดนจับปรับติดคุกพุ้นเด้ นี่ อันนี้นี่ เอาภาพตัวอย่างมาให้เบิ่งพี่น้อง เกษตรกรชาวนาเฮานี่ไล่อัดฟางแล้วเนาะครับเนาะ ไล่อัดฟาง แต่ว่าซุมที่เป็นมลพิษ ซุมที่ปล่อยควันปล่อยหยังนี่บ่แม่นชาวนาเด้ เพราะว่าชาวนาบ่ทันได้อัดฟาง บ่ทันได้เผาฟางเนาะครับเนาะ แล้วก็อ้อยก็บ่ทันได้เผา แต่ว่าซุมที่ปล่อยควันอยู่ตลอดเวลานี่ก็คือโรงงานพี่น้อง นี่เห็นบ่ เนี่ย โรงงาน สังเกตเบิ่งตอนนี้นี่กรุงเทพมหานคร เมืองหลวงของประเทศไทยนี่ ฝุ่น PM 2.5 บักหลายหนึ่งพี่น้อง ประกาศแจ้งเตือนออกมาแล้วนะครับเนาะ ปีนี้เพิ่นว่าฝุ่น PM 2.5 มาเร็ว เดี๋ยวมาแต่ไสล่ะ ทั้งๆที่เกษตรกรชาวนาเฮาก็บ่ทันได้เผา บ่ได้เผาไร่เผานา บ่ทันได้เผาอ้อย คือมาแต่ไสเพิ่นว่า หรือว่าเกษตรกรชาวนาเป็นแค่แพะรับบาปบ่ หรือว่าโยนบาปมาให้ชาวนาบ่เนาะครับเนาะ ทั้งๆที่อ้อยยังไม่ทันเผา ฟางข้าวยังไม่ทันเผาเนี่ย แต่ว่าฝุ่น PM 2.5 ทั่วเมืองกรุงเนี่ย อันนี้น่าคิดเด้พี่น้อง อันนี้น่าคิดเนาะครับเนาะ ว่าเป็นเพราะอันนี้บ่ หรือว่ามาตรการที่เพิ่นออกมานี่ก็ถ้ามองในแง่ดีเด้ ถ้ามองในแง่บวก มองในแง่ดีก็ซ่อยกันพี่น้องเนาะครับเนาะ ซ่อยกัน บ่ให้เกิดฝุ่นควันพิษเนาะครับเนาะ มันจะเป็นฝุ่น PM 2.5 ไป มันก็ล่องลอยอยู่ในอากาศเนาะ บางทีลูกหลานเฮาก็สูบดมเข้าไป มันก็จะเป็นอันตรายต่อสุขภาพ อันนี้มองในแง่บวกเนาะ ก็ให้ความร่วมมือเพิ่น แต่ว่าเกษตรกรชาวนาก็ให้ความร่วมมือแหละ ตั้งแต่ปีกายมาเนาะครับเนาะ งดเผาอ้อย งดเผาฟาง ไถกบจนข้าวดีดข้าวเด้ง ข้าวบ่กินปุ๋ยก็มีพุ้นละ ปีนี้นี่ข้าวเป็นเพลี้ยเป็นหยังหลายเด้ เป็นโรคหลาย บางจังหวัด บางพื้นที่นี่เป็นโรคเชื้อรา เพลี้ยกินอิหยังก็บ่ฮู้ โอ้ย ระบาดกันบัดนี้ เพราะฉะนั้นปีต่อไปก็ป้องกันไว้เด้อ หายาหาหยังไปฉีดไปพ่นไว้พี่น้อง กันแมลงกันหยังไปเนาะครับเนาะ เปรียบเทียบไปกับเพื่อนบ้านเฮาพี่น้อง ประเทศเขมร ตอนนี้นี่ เห็นบอกว่าเผาข้าวทิ้งคลังแล้วประท้วงว่าซั่น อันนี้เพจของยโสธรเฮาพี่น้อง ทางเพจยโสธรเพิ่นนำมาเสนอนะครับเนาะ ว่าตอนนี้นี่ประเทศเพื่อนบ้านเฮาก็คือประเทศกัมพูชาหรือว่าเขมร บ่สามารถส่งข้าวที่เพิ่นผลิตออกมานี่ เอามาขายในประเทศไทยเฮาได้ ก็เลยเฮ็ดให้ข้าวบ่มีแหล่งที่จะจำหน่าย หรือว่าบ่มีแหล่งที่จะออกตลาด เผาทุ่งนากันซื่อๆ นี่ล่ะ เผาข้าว เผาไร่ เผานากันบัดนี้ มาเบิ่งรายละเอียดจากเพจยโสธรพี่น้อง ชาวนาเขมรคลั่งแล้วประท้วงเผาข้าวทิ้ง เนื่องจากราคาข้าวตกต่ำอย่างหนัก เหลือกิโลละบาท 2 บาท อันเนื่องมาจากการปิดด่านไทยเขมรเนี่ย เห็นบ่ โอ้ กิโลละบาท 2 บาทอะ ส่ำมันสำปะหลังนี่วะ แต่ว่าข้าวนี่มันเอาไว้กินได้เนาะครับเนาะ เอาไว้สีกินในครัวเรือน ถ้ามันบ่อันนี้นะ ปีหน้าก็กินข้าวเก่านี่งดน้อยลงหั่นแหล้วเนาะครับเนาะ แต่ว่าประเทศเขมรนี่เพิ่นเป็น บ่แม่นประชาธิปไตยแบบไทยเฮาเนาะครับนะ ก็เลยเฮ็ดให้เฮ็ดหยังก็ยาก ประท้วงไปก็ยากอยู่ จะจ้างรถเกี่ยวก็ขาดทุน จะไถข้าวทิ้งก็ไม่มีเงิน เผาทิ้งดีกว่าลงทุนน้อยที่สุด ได้ประท้วงรัฐบาลไปในตัวด้วย เพราะประเทศเขมรประชาชนออกมาพูดเรียกร้องอะไรมากไม่ได้ เดี๋ยวฮุนเซนจับขังคุก ถ้าได้ก็แค่ประท้วงเชิงสัญลักษณ์ได้แค่นี้ เพื่อเป็นการระบายอารมณ์ความโกรธแค้น ว่าซั่น แฮชแท็กก็คือยโสธรบ้านเฮาพี่น้อง อันนี้ก็คือชื่อเพจเพิ่น ไปเบิ่งรายละเอียดติดตามเพิ่นได้เด้อพี่น้องเด้อ ติดตามเพิ่นได้เนาะครับเนาะ อ่ะ ก็ฝากไว้ส่ำนี้เนาะครับเนาะ เป็นด้วยความเป็นห่วงเป็นใยกับพี่น้องเกษตรกรชาวนาเฮา ก่อนไปพ่อใหญ่การก็เอาไฟงามๆ ไฟปาล์ม พ่อใหญ่การเช็คหลอด เช็คกระแสไฟ มื้อนี้มาให้เบิ่งพี่น้อง เปิดอยู่ในบ้านเจ้าของนี่ล่ะเนาะครับเนาะ ซุ่มได้มาใหม่ แล้วก็เปลี่ยนหลอดใหม่พี่น้อง นี่ ก็เลยถ่ายมาให้เบิ่งพี่น้อง คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ